నమస్కారం చేసుకోండి. ఇంతవరకు కూడా మనము ఏ కార్యక్రమాలన్నీ కూడా మనం చేస్తామో ఆ కార్యక్రమాలన్నీ కూడా సంకల్పపూర్వకంగా మనం ఇప్పుడు చెప్పబడినది. అంటే యాగశాలలో ఈ 3 రోజులు చేసేటటువంటి ఏ కార్యక్రమాలన్నీ మనం చేసుకుంటూ ఉన్నామో ఆ కార్యక్రమాలన్నీ కూడా కలశంలో ఆవాహన చేసుకునేందుకు గాను ముందుగా ప్రతిష్టా సంకల్పం, విశేష సంకల్పం అనేటటువంటి కార్యక్రమాన్ని ఇప్పుడు మనం చేసుకున్నాం. ఇది ప్రతిష్టా మహోత్సవ కార్యక్రమం ఎటువంటి అవిఘ్నములు జరగకుండా నిర్విఘ్నంగా జరిగేటందుకు గాను ఇప్పుడు మనము మహాగణపతిని పూజా కార్యక్రమాలు చేసుకుంటూ ఉన్నాం. కాబట్టి ముందుగా మనం మీకు గ్లాసులో నీళ్లు ఉంటాయి, కొద్దిగా పసుపు వేసుకున్న స్త్రీలు ఆ గ్లాసులు కొద్దిగా పసుపు పూసి కుంకుమ బొట్టు పెట్టండి. రెండు పుష్పాలు తీసుకొని పూజ చేసుకుని పూలు తీసుకొని ఆ విశేష ప్రస్థానం చేసుకుంటూ శ్రీమన్ మహాగణపతి దేవత పూజార్థం సిద్ధ్యర్థం మమ గ్రామే స్థితానాం ఆగతానాం ఆగమశ్యమానాం సర్వదేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం మమ గ్రామే సమస్త కుటుంబానాం సమస్త ప్రజానాం ఈతిబాధ నివృత్తిపూర్వక సకలదేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం శ్రీ మహాకాళీ మహాలక్ష్మి మహాసరస్వతి శ్రీ భోగరాజస్వామి దేవత శిఖరకలశదేవత మహాయంత్రదేవత స్థిర ప్రతిష్ట మహోత్సవ కాళీ సమస్త కుటుంబానాం సంపూర్ణ ఆయుష్యాభి వృద్ధ్యర్థం మమ గృహేవ వ్యాపారేవ అఖండ స్థిరలక్ష్మి నిత్య నివాస యోగ్యత సిద్ధ్యర్థం మమ గృహే అలక్ష్మి పరిహారద్వారా మహాలక్ష్మి దేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం మమ కుమారస్య కుమార్యాः ఉన్నత విద్యా ఉద్యోగ ప్రాప్తికర సిద్ధ్యర్థం మహాలక్ష్మి మహాకాళీ మహాసరస్వతి దేవత స్వరూపిణి అల్లూరమ్మ దేవత భోజరాజస్వామి దేవత శిఖరకలశ దేవత మహాయంత్ర దేవత అనుగ్రహ ప్రసాద సిద్ధ్యర్థం. అందరూ నమస్కారం చేసుకుంటూ ఉండండి. ఆసీన సీతాజలమధ్యవాసీనాం తత్రాగస్మిన్ ఏతతో సర్వమంగళగ్రామే స్థితానాం నాగదానాం నాగవర్షురాణాం బ్రాహ్మణాం సర్వవర్ణానాం తత్తత్వర్ణాశ్రమకర్మానుష్ఠానద్వారా నిమితాజిత్తశుద్ధి సంతానితాసారదానుశ్రయా సమాహారితాం విద్యానా సంజ్ఞానా. బ్రహ్మయ్యా సిద్ధ్యర్థాస్మిన్ ఏకస్మిన్ గ్రామే నివాసితానాం బ్రాహ్మణానాం వేద వేదాంగా సమస్త విద్యాధికారత్వానుష్ఠాన अस्मिन् ग्रामे क्षामणाम्बरादि महामारी प्रवेशान्वयाद्वारादूरादि समस्त पीडा परिहारार्थो सभापति वक्तारक्षणानन्तरम् अपरिमितादीय समस्त जनाः सन्तोषकरधनधान्य समृद्धित्वा अधिकारियोग्यता सिद्ध्यर्थो लीलाकर्मानुष्ठानयोग्यता सिद्ध्यर्थो सरस्वती ऋषिजनानां मासिकाभूतप्रेतसार ब्रह्मराक्षा यक्षायकोदाग्ने सिद्धुर्वप्रादागजा सिंहायाग्रार्तावृत्तिकाभरका पर्णकारकग्रहासागरे भागने कागने वागने कागने रागने कागने रागने भक्तवापकाका सुतवर्षावागारपाल प्रयोगावृत्तोनाशनार्थो मृत्युदोषापरिहारार्थो संचलनार्थं सर्वाव्यवञ्जस्य परमानन्दसिद्धिदत्तं एतद्देशाधीनप्रेशोदारां संस्थितः नगरे पुरा ग्रामाग्रहारजनादादिषु स्थितेषु नदी निर्घरा कासारगुल्यप्रादाहरादा वाणी साधूनां परित्राणाय परित्राणाय दुष्कृता विनाशाय तथा संस्थापनाय यजमानस्य గోత్రోద్భవస్య. మీ గోత్రం ఏంటి? అందరిది రేచర్లనా? అనకండి రేచర్ల గోత్రోద్భవస్య సమస్త కుటుంబానాం సమస్త నామధేయానాం సపుత్రి సపుత్రకస్య సభాతృకస్య సభాంధవస్య వర్గ క్షేమ స్థైర్య ధైర్య వీర్య విజయ అభయ ఆయురారోగ్య ఐశ్వర్యాభి వృద్ధ్యర్థం స్థూల సూక్ష్మ కారణ తను త్రయాధిష్ఠిత కార్మిక వాయిక వాచక మానసిక ఆశ.